अब उसका क्या होगा? आगे और पूछ रहा, पूछ रहा। वही कि जब महाकाल प्रलय का जब समय आएगा तो ये जो आत्माएं आ चुकी है अब उनका क्या होगा, देखो, वापिस कैसे जाएंगे? क्योंकि इतनी बड़ी बड़ी कला की आत्माएं आई हैं, कोई 25 कला की, कोई 30 कला की, कोई 40 कला की, कोई 100 कला की, कोई 200 कला की भी है, कोई 500 कला की भी आई है, कोई बेहद की कला की भी आत्माएं हैं, 9 लाख। तो ये आत्माएं, और दूसरी जो आत्मा है, कमजोर आत्मा है, जो बाहर से आई, मगर यहाँ अगर उन्होंने बहुत रचना की, बहुत रचना की, रचना की, रचना बढ़ती गई, और अनेक धर्म मठ पंथ संप्रदाय में धरती पर है, अपना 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 करने लगे, धर्म के नाम पर अधर्म फैलने लगा, लड़ाइयाँ खूब हुई धर्म के नाम पर। तो ये आत्माओं में इतनी कमजोर आत्माएं बन गई। तो यहाँ देखो, अभी तो ये हमारा ब्रह्मांड का बनाने वाला भी, क्रिएटर भी एक कला का था क्या? महाब्रह्मांड गैलेक्सी बनाने वाला भी 10 कला का था, यूनिवर्स बनाने वाला भी 20 कला का था, और यहाँ तो बड़ी बड़ी आत्माएं आ गई, मनुष्य अवतार में भी, आकारी रूप में भी, अपने UFO लेकर ऊपर में बैठी हैं। मैंने महाकाल प्रलय पार्ट 1 एंड पार्ट 2 में भी बताया थोड़ा कि कहाँ कहाँ अब क्या होने वाला है। महाकाल प्रलय में पार्ट 1 एंड पार्ट 2 देखेंगे तो पता लग जाएगा कि क्या होने वाला है। तो ये आत्माएं जो है, यहाँ हम आत्माओं की पावर की कला की बात करते हैं। आत्माओं की कला माना आत्माओं की पावर, आत्माओं में कितनी कला की पावर है। तो जब ये महाकाल प्रलय, अभी तो महाकाल प्रलय तो हम कहेंगे नहीं, है तो बहुत बड़ा, अभी जो ज्ञान डिफाइनिंग एंड चेंजिंग हो रहा है सब, तो महाविश्व परिवर्तन के प्लान भी बदल रहे हैं ना। ऐसा नहीं कि पहले जो बनाया, अभी जो ज्ञान डिफाइनिंग एंड चेंजिंग होता है तो पूरे मल्टीवर्स को बदलने का जो प्लान है, पूरा मल्टीवर्स बदलने का, 100 कला का ब्रह्मांड का बदलने का, तो उसमें भी रिफाइनिंग एंड चेंजिंग होता था। तो अब जब 10 कला का ये पावर डालेंगे, अभी नया जो लेटेस्ट है उसमें 4 कला की जगह 10 कला का पावर डालेंगे पूरे मल्टीवर्स में, अंतिम समय में, लास्ट में, तो इन 10 कला से नीचे वाली आत्माओं का क्या होगा? बताइए, आप वो तो बताइए। मुक्त हो जाएगी ना। और दूसरे भी आई हुई आत्माएं हैं, कोई 20-25 कला की आत्माएं, ये धरती से चारों ओर 100 किलोमीटर, 200 किलोमीटर, 500 किलोमीटर के दायरा में उन्होंने देखा कि इतनी सारी आत्माएं आई हैं। तो वो ऐसी जहाँ मेले मलाखड़े लगते हैं ना, हद में, हद की बात बताओ, मेले मलाखड़े लगते हैं तो चोर डाकू लुटारे के भी आ जाते हैं ना मेले मलाखड़े में। तो यहाँ ये धरती पर अनेक धर्म मठ पंथ संप्रदाय के मेले मलाखड़े देखे, तो बाहर से जो कुछ आत्माएं जो ऐसी, जो आत्माओं की पावर को खाने वाली आत्मा, वो भी हमारे धरती के आसपास, हमारे ब्रह्मांड में आ गए। देखा है तो मेले मलाखड़े बहुत आत्माएं हैं यहाँ, और कमजोर भी बहुत है, तो चारों ओर लग गए, और इन्होंने ही विनाश के साधन बनाए। मैंने महाकाल प्रलय पार्ट 1 और पार्ट 2 में ये कहा है। तो अभी ऐसी आत्माएं भी, जब ये महाकाल प्रलय होगा धरती पर, जब ये परमाणु बम तो फटने वाले हैं, तो बोल दिया ना, जो परम शांति के वाइब्रेशन नहीं फैलाएंगे, जो आत्मस्वरूप बन के परम वेद के परम पिता से पावर लेंगे, परम शांति वाइब्रेशन फैलाएंगे, तो स्व परिवर्तन करेंगे। बेहद परम महाशांति, बेहद आत्मिक परिवार मनकु, आत्मिक सोदरी सोदरलकु, बापूजी दशरथ भाई पटेल तेलुगु चैनल को स्वागतम। इप्पटि वरकु मीरु बापूजी चेप्पिनटुवंटि स्पेशल पॉइंट, महाकाल प्रलयंलो पैनुंडि वच्चिनटुवंटि आत्मलु एमवुतारु, वीळ्ळु तिरिगि एट्ला वेळ्तारु అనేటువంటి ప్రశ్నకు సమాధానం చెప్తూ ఉన్నటువంటి హిందీ క్లిప్పింగ్ విన్నారు. దీనికి తెలుగు అనువాదం. బాపూజీని అడిగిన ప్రశ్నకు బాపూజీ అంటున్నారు, ఇంత గొప్ప గొప్ప ఆత్మలు, అంత పవర్ ఉన్నటువంటి పవర్ఫుల్ ఆత్మలు, మహా 25, 20, 50 కళల నుండి, 100 కళలు, 200 కళలు, 500 కళల నుండి, బేహద్దు కళ ఆత్మలు కూడా 9 లక్షల మంది ఈ భూమి మీదకి వచ్చే ఉన్నారు. అయితే వాళ్ళంతా కూడా బలహీన ఆత్మలైపోయారు. ఎందుకనంటే వాళ్ళు చాలా రచన చేస్తూ వచ్చారు, రచనకు రచన, రచనకు రచన చేస్తూ వచ్చిన కారణం వల్ల బలహీన ఆత్మలైపోయారు. ఇప్పుడు చూడండి, ఈ భూమి మీద అనేక మతాంతరాలను వ్యాపింపచేసేది కూడా ఆ బలహీన ఆత్మలే. ధర్మం పేరున అధర్మం వ్యాపిస్తూ ఉన్నది.
ఇప్పుడు మరి ఈ బ్రహ్మాండం తయారు చేసినటువంటి క్రియేటర్ కూడా పూర్తిగా ఒక కళ పౌరున్న వాళ్ళుగా అయ్యారు. ఈ బ్రహ్మాండాన్ని క్రియేట్ చేసింది ఎవరు? శివుడు. శివుడు అసలు ఈ బ్రహ్మాండం తయారు చేయటానికి ఫస్ట్ ఆయన దగ్గర 4 కళల పవరు నుండి 1 కళ వరకు ఉంటుంది. 4 కళల నుండి ప్రారంభమైన ఆయన ఇప్పుడు ఈ సమయానికి బ్రహ్మకు అర్ధపరార్థమై 2వ పరార్థంలో ఫస్ట్ రోజులోకి వచ్చేటప్పటికే ఆయన దగ్గర కేవలం 1కళ పవరు మాత్రమే అయ్యింది. గెలాక్సీ తయారు చేసే ఆయన దగ్గర కూడా 10 కళలు మాత్రమే ఉంది, 7 కళలు. యూనివర్స్ తయారు చేసే ఆయన దగ్గర కూడా చాలా ఇంకా తగ్గిపోయింది అనే చెప్పాలి. ఇలాగా జరుగుతున్నటువంటి సమయంలో మరి పైనుండి వచ్చినటువంటి ఆత్మలు ఉన్నారు. ఎలా ఉంటారు వాళ్ళు, వాళ్ళు ఎట్లా వెళ్తారు అనే కదా మీ యొక్క అనుమానం అడుగుతున్నారు బాపూజీ. మరి వాళ్ళు తయారు చేసుకున్నటువంటి ఆత్మలు, రచించినటువంటి వాళ్ళు కూడా రచయితలు యుఎఫ్ఓలు తీసుకొని వచ్చి మన గెలాక్సీలో కూర్చున్నారు. ఆత్మల యొక్క పవరు అనగా ఇక్కడ మనం కళ అని చెప్తూ ఉన్నాం. ఇది బేహద జ్ఞానంలో ఉండేటువంటి పాయింట్. జ్ఞానం కూడా రిఫైన్ అవుతుంది కాబట్టి ప్లాన్ కూడా చేంజ్ అవుతుంది, అది కూడా రిఫైన్ అవుతూ ఉంది. విశ్వ పరివర్తన ప్లాను ఏదైతే జరుగుతూ ఉందో అది కూడా చేంజ్ జరుగుతుంది. పూర్తి మల్టీవర్స్ని మార్చటం కూడా రిఫైన్ అవుతుంది, రీచేంజ్ అవుతుంది. ఎలాగా అంటే ఇప్పుడు కొత్త లేటెస్ట్ ప్లాన్ అనుసారంగా అంతిమ సమయంలో 10 కళల పవరు వేస్తే దీనికంటే పవర్ఫుల్ తక్కువ ఉన్నటువంటి ఆత్మలు పూర్తిగా డైల్యూట్ అయిపోతారు, ముక్తి పొందుతారు. 20 కళల నుండి 25 కళల ఆత్మలు భూమి మీదకి నలువైపులా కూడా వాళ్ళు రావాల్సిందే. 100 కళలు 200 కళల యొక్క వైశాల్యంలో ఏదైతే ఉన్నదో వాళ్ళు కూడా పైన ఉన్నారు. ఈ భూమికి 100 కిలోమీటర్లు 200 కిలోమీటర్ల పైన ఒక మేళా జరుగుతూ ఉంటుంది. ఇప్పుడు చూడండి, భూమి మీద మేళా జరిగేటప్పుడు మరి చాలామంది నెగిటివ్ ఆత్మలు అంటే దొంగలు కానివ్వండి, నగలు దోచుకునే వాళ్ళు, పర్సులు కొట్టేసేవాళ్ళు, మరి మెళ్ళో బ్యాగులు కాజేసేవాళ్ళు ఇలా ఉంటూ ఉంటుంది. అదేవిధంగా పైన కూడా సూక్ష్మ జగత్తులో ఆత్మల యొక్క మేళా జరుగుతూ ఉంది. పవర్ని లాగేసుకునేటువంటి ఆత్మలు కూడా ఉన్నారు, నెగిటివ్ ఆత్మలు ఉన్నారు. అనేక ధర్మ సంప్రదాయాల మధ్య తగాదాలు కూడా జరుగుతూ పెడుతూ ఉంటూ ఉంటారు. వినాశన సాధనాన్ని తయారు చేసేదే వీళ్ళు. ఈ భూమి పైన మహాకాళ ప్రళయం జరిగినప్పుడు పరమాణు బాంబులు పేలేదే ఉంది. మీరు గనక ఆత్మస్వరూపంలో ఉంటూ పరమశాంతి వైబ్రేషన్స్ను వ్యాపింపచేస్తే తప్పకుండా స్వపరివర్తన అవుతుంది. స్వపరివర్తనతోటి విశ్వ పరివర్తన కూడా జరుగుతూ ఉంది. అందుకని మనము పూర్తిగా పవర్ని పెంచుకోవాలి, పవర్ని కూడా ఛార్జ్ చేసుకొని మరి పవర్ని కూడా ఇవ్వాలి. కాబట్టి ఇప్పుడు మీరు పురుషార్థం చేయండి. స్వపరివర్తనయే విశ్వ పరివర్తనకు ఆధారము. బాపూజీ వీడియోలను 1x1 చూడండి. మీకు బాపూజీ లక్ష్యము, మనం బేహద్ పిల్లలు చేయాల్సిన లక్ష్యము, మన డ్యూటీ ఏంటో బాపూజీ మనకు చెప్పనే చెప్పారు. కాబట్టి తప్పకుండా కూడా మరి పురుషార్థం చేస్తారని ఆశిస్తూ ముగిస్తూ ఉన్నాం. బాపూజీ ఛానల్ని సబ్స్క్రైబ్ చేయని వాళ్ళు ఇంకా చేయండి, లైక్ కొట్టండి, వీడియోలకి కామెంట్ పెట్టండి. మంచి మంచి విశ్వ పరివర్తన కార్యక్రమం, మహాకాల ప్రళయం లేకపోతే కలియుగం యొక్క టర్నింగ్ పాయింట్ అనేది టైటిల్ బాగుంది కదా బాపూజీ చెప్పింది. ఈ వీడియోలు వేరే ఆత్మలకి, బీకేలో, పీబీకేలో, భక్తి మార్గంలో వాళ్లకు, ఆధ్యాత్మిక మార్గంలో నడిచే వాళ్ళందరికీ బాపూజీ ప్లేలిస్ట్ ఏదైతే ఉందో దాన్ని సెండ్ చేయండి. అప్పుడు మీరు కూడా ఈ జ్ఞానం దానం మహాదానంగా అయిన వాళ్ళుగా అవుతూ ఉంటారు. అచ్చా పరమశాంతి, నమస్తే, ధన్యవాదాలు. బేహదుకే బేహద్ పరం పరం పరం, మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే, నమస్తే. బేహద్ పరం మహాశాంతి. బేహద్ ఆత్మిక పరివారమునకు, ఆత్మిక సోదరి సోదరులకు, బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు.